The best book to read is the Bible. The best book to read is the Bible. If you read it every day, it will help you all the way. Oh, the best book to read is the Bible. Dear brothers and sisters in the Lord, Prabhunandu premaina sahodari sahodarulara, today's verse for our meditation is taken from the book of Nahum, first chapter, verse 15. ee roju mana dhyanam koraku Nahum grantham modati adhyayamu 15va vachanamulo nundi teeskonabadindi. The wicked shall no more pass through thee. Vyadhudu nee madhyanika sancharinchadu. Prophet Nahum and Prophet Isaiah lived about the same time in history. That is, their contemporaries. Nahum pravakta, Isaiah pravakta, viriddharu kuda charitralo manu chuste samakalikulu vaaru. And these verses are quite similar as they. ఈ వచనాలు కూడా అవి రెండు సమానంగా ఉంటాయి. Yes, they are contemporary. వారు ఏ విధంగా అయితే సమకాలికులో ఈ మాట. The verses also, they are teaching the same message. ఈ వచనాలు కూడా అదే సందేశాన్ని మనకి ఇస్తున్నాయి. Isaiah was also talking about the future age. యెషయా కూడా భవిష్యత్తు గురించి మాట్లాడుతున్నాడు. And about Nahum, Nahum is talking about the destruction of Nineveh. And the glorious news that will come. Nahum matagoste Ninive yokka nashanam gurinchi mahimayakaramainatundi vartanu gurinchi cheptunnaru. Some of the historians say that Nahum is the native of the town Capernaum. Kondaru charitrakarulu cheppe maate untundante ee Nahum anevadu Capernaum ku chendina vadu. And the prophet Nahum, after the death of Nahum, ee Nahum pravakta chanipoyina tarvata, it is believed that his native place is named as Capernaum. Mari itane swasthalanike Capernaum ane peru vachindanta. Of course, that is not important for us now. Sare, ippudu adi manaku pramukhyam anedi kaadu. The first 14 verses of Nahum chapter 1 says, Nahum granthamloni modati adhyayam modati 14 vachanallo ee vidhanga rayabadindi. God is the great judge. Devudu goppa teerpari ayyunnadu. And he is the all powerful ruler of the universe. Aina vishwam అంతటిని కూడా ఆయన పరిపాలించే సర్వశక్తిమంతుడు. అండ్ ఆన్ ద వన్ హ్యాండ్ హి ఇస్ పేషెంట్ విత్ ద రిబెలియస్. ఒకవైపు చూస్తే ఆ తిరుగుబాటు అంతటిని బట్టి కూడా ఎంతో ఓపిక. దోస్ పీపుల్ హూ ఆర్ రిబెలియస్ హి ఇస్ వెరీ పేషెంట్ టువర్డ్స్ దెం. తిరుగుబాటు చేస్తున్న వారి ఎడల ఎంతో ఓపిక సహనం కలిగి ఉన్నాడు. బట్ ఆన్ ది అదర్ హ్యాండ్ హి ఇస్ జెలస్ ఫర్ రైచియస్నెస్. మరొక వైపు చూస్తే నీతి కొరకై రోషం కలిగి ఉన్నాడు. అండ్ హిస్ పనిష్మెంట్ ఆఫ్ ద గిల్టీ ఇస్ సివియర్. కాబట్టి ఆయన వారు చేసిన దోషారోపణ దోషాన్ని బట్టి ఆయన ఇచ్చే తీర్పు శిక్ష చాలా తీవ్రమైన. But it is also just because they are so guilty. Adi nyayamainade endukante vaaru ento dosharopan cheyabaddaru. Through storms, through winds, తుఫాన్ల ద్వారా గాలుల ద్వారా, త్రూ డ్రౌట్స్ ఆర్ ఎర్త్క్వేక్స్ ఎట్సెట్రా, వారి భూకంపాల ద్వారా, కరువు పరిస్థితుల ద్వారా, అండ్ హీ సెండ్స్ జడ్జ్మెంట్స్ దట్ బ్రింగ్ టోటల్ డిస్ట్రక్షన్, వారి మీదకి పూర్తిగా నాశనం చేసే తీర్పులను విధించారు. వెన్ హిస్ రాత్ ఇస్ పోర్డ్ అవుట్ ఆన్ సిన్నర్స్, పాపుల మీద ఆయన ఉగ్రత కుమ్మరించబడినప్పుడు, నో వన్ కెన్ ఎస్కేప్, ఎవడును తప్పించుకోలేడు. బీయింగ్ సో మైటీ గాడ్ కెన్ ప్రొటెక్ట్ దోస్ హూ ట్రస్ట్ ఇన్ హిమ్. అంత బలమైన దేవుడే ఉండి ఆయన ఎందు నమ్మిక ఉంచిన వారిని ఆయన కాపాడగలడు. నహూమ్ wants all enemies that it is useless to plot against God. Nahum evan kortunadu devuni edala warning ayana oka hechrikalu what is warning devani hechrika chestunadu. Oh, enemies of God, don't plot anything against God, it is useless. Devuni shatrulara devuni paine meeru kutra panadaniki veelledu, meeru devi sadhinchaleru. He can destroy them in one blow. దెబ్బతో ఆయన నాశనం చేయగలడు. హీ విల్ నాట్ నీడ్ టు స్ట్రైక్ టూ టైమ్స్. రెండు సార్లు కొట్టవలసిన అవసరం లేదు. టర్నింగ్ టు ద పీపుల్ ఆఫ్ గాడ్, దేవుని ప్రజల వైపుకి వస్తే, అండ్ నహూమ్ సేస్ దట్ గాడ్ విల్ నాట్ పనిష్ దెం ఫర్దర్. నహూమ్ ఏమంటాడు, ఇంకను దేవుడు నిన్ను శిక్షించడు. అశ్శీరియన్ గాడ్స్ ఆర్ డిస్ట్రాయిడ్, and the god of Judah will be victorious. Assurila devatalu nashnamainaru, Israilila devudu vijayashali. And soon the message came to the people in verse 115. Okato adhyayam 15 vachanalo ati twaralone ee sandeshamu వారికి దేవుని ప్రజలకు వస్తుంది. దట్ న్యూస్ కేమ్ టు దెం. ఆ వార్త వారి యొద్దకు వచ్చింది. నౌ నహూమ్ ఇస్ కాలింగ్ హిస్ ఆడియన్స్ టు గివ్ అటెన్షన్, యు ప్లీజ్ హియర్. ఇప్పుడు నహూమ్ అంటాడు ప్రజలని, మీరు వినండి నేను చెప్పే మాటలు. సమ్వన్ వాస్ కమింగ్ ఓవర్ ద మౌంటెన్స్ విత్ ఎ మెసేజ్ ఆఫ్ పీస్. ఒకడు సమాధాన వార్త తీసుకొని పర్వతంలో పైన నుంచి వస్తున్నాడు. అండ్ కాన్సిక్వెంట్లీ ద పీపుల్ ఆఫ్ జూడా కుడ్ సెలబ్రేట్ దేర్ ఫీస్ట్. కాబట్టి దాని వ్యతిరేకంగా ఇశ్రాయేలు యూదా ప్రజలు పండుగలు ఆచరిస్తున్నారు. బికాజ్ టిల్ దట్ టైమ్ దే ఆర్ ఇన్ క్యాప్టివిటీ ఆల్మోస్ట్. ఎందుకనగా అంతవరకు
దాదాపుగా వారు చెరలోనే ఉన్నారు. అండ్ దే హాడ్ ఏ ఫ్యూచర్ నౌ. ఇప్పుడు వారికి భవిష్యత్తు అంటూ ఉంది. దే షుడ్ పే దేర్ వోస్ టు ద లార్డ్ బికాజ్ హి హాడ్ ఆన్సర్డ్ దేర్ ప్రేయర్స్. వారి ప్రార్థనలకు ఆయన జవాబిచ్చాడు కాబట్టి వారి మొక్కుబడులు వాళ్ళు చెల్లించాలి. ద వికెడ్ అషీరియన్స్ వుడ్ నెవర్ అగైన్ పాస్ త్రూ దేర్ ల్యాండ్. దుష్టుడైనటువంటి అషీరు ఇంకను వారి దేశం మీదకి రాడు. ద వర్డ్ వికెడ్ వన్ ఇన్ దిస్ వెర్స్ మెన్షన్డ్ and that is about Assyrians. ee vachanamlo raayabadinatundi dushtudu ledha vyadhudu anedi ashuriyudu gurinchi raayabadindi. Earlier they were a mighty kingdom. antaku mundu aithe balamainatundi rajyame adi. Often times they were invading Israel and Judah. aneka paryayalu israelil paina yuda vari maariki dandechithu vachinaru. So the message was that they had been cut off like a piece of garment. aa vartamanam samadhanam sandesham emtidante vaaru oka vastram vale mukkal mukkal aipothar. Therefore there won't be any threat in future. కాబట్టి ఇక భవిష్యత్తులో నీకు ఎలాంటి బెదిరింపులు ఉండవు. ద ప్రొఫెట్ స్పోక్ యాజ్ ఇఫ్ నినివే హాడ్ ఆల్్రెడీ ఫాలెన్. ఇక్కడ ప్రవక్త ఏమంటాడు, ఇప్పటికే నినివే కుప్పకూలిపోయినట్టుగా ప్రవచించాడు. స్పీకింగ్ యాజ్ ఇఫ్ ఇట్ ఇస్ ఫాలెన్. అది పడి పతనమైనది గానే అని చెప్తున్నాడు. అండ్ యాజ్ అండ్ ఏ మెసెంజర్ హాడ్ జస్ట్ అరైవ్డ్ విత్ దట్ న్యూస్. ఇప్పుడు ఈ వర్తమానం అందించేవాడు ఇప్పుడే ఆ వర్తమానంతో కూడా వచ్చాడు. ద సేమ్ అపియర్స్ ఇన్ ఐజయా 52:7 ఆల్సో. ఇలాంటి మాటలు యెషయా గ్రంథం 52:7 కూడా ఉన్నాయి. బట్ దేర్ ద సిట్యుయేషన్ ఇస్ డిఫరెంట్. అయితే అక్కడ పరిస్థితి వేరు. Because Isaiah is prophesying to the Jewish people, Judah. ఎందుకంటే యెషయా యూదా ప్రజల గురించి ప్రవచించాడు. He is talking about the future. వారి భవిష్యత్తు గురించి ఆయన మాట్లాడాడు. And the messenger announces defeat of Babylon, not Assyria. అక్కడ వర్తమానికుడేమో బబులోను ఓటమి గురించి చెప్తున్నాడు, అష్షూరియల గురించి కాదు. See, in the beginning if you see the history, మీరు ఆరంభంలో చరిత్రలో చూస్తే, the human history, in the early days the mightiest empires were Assyrian empire and Egyptian empire. మానవ చరిత్రలు గమనిస్తే బలమైనటువంటి సామ్రాజ్యం ఏదంటే అష్షూరియులు, ఐగుప్తీయులు. అండ్ దేర్ ఎంపైర్స్ ఆర్ వెరీ పవర్ఫుల్. వారి చక్రవర్తులు చాలా శక్తివంతులు. దేర్ ఎంపైర్స్, రాజ్యాలు, వారి రాజ్యాలు ఎంతో శక్తివంతమైన. అండ్ ఆఫ్టర్ దట్ Babylon has become the world empire. ఆ తర్వాత బబులోను ప్రపంచానికి అది ఒక రాజ్యంగా అయింది. అండ్ ఆఫ్టర్ దట్ ఆఫ్టర్ మెడో పర్షియన్స్, దట్ ఇస్ పర్షియన్ ఎంపైర్. ఆ తర్వాత పార్సికులు. అండ్ ఆఫ్టర్ పర్షియన్ ఎంపైర్ Greeks became the world leaders. పారసీకుల రాజ్యం తర్వాత గ్రీక్ వారు ప్రపంచాన్ని ఏలినారు. And after that Romans became, even till today almost we are under the Roman Empire only. ఆ తర్వాత రోమీయులు ప్రపంచాన్ని ఏలుబడి చేస్తున్నారు. ఈ నాటికి కూడా మనం దాని ప్రభుత్వం కిందే ఉన్నాం. So Nahum is speaking about the falling of Assyrian empire. కాబట్టి నహూమ్ అష్షీరియా యొక్క పతనం గురించి మాట్లాడుతున్నాడు. And it was happening during his days. తాను ఉన్న కాలంలోనే జరిగింది. But what about Isaiah? అయితే యెషయా మాట ఏంటి? Isaiah is talking about the glad tidings are about the falling of Babylonian empire. యెషయా బబులోను యొక్క రాజ్యం కూలిపోయే దాని గురించిన శుభవర్తమానంగా చెప్తున్నాడు. So see how the people who brought the good news came one after another. చూడండి, ఒకరి తర్వాత ఒకరు శుభవార్త ఎట్లా తీసుకొని వస్తున్నారు. And the news of the havoc and slaughter made in the army of Sennacherib by an angel in one night. చూడండి, ఆ సన్హెరీబు వారి యొక్క వారి సైన్యంలో ఒక్క రాత్రి దేవదూత ఎంత మందిని చంపేసిందో మనం చూస్తాం. సన్హెరీబ్, ది అష్షూరియన్ కింగ్ కేమ్ అగైన్స్ట్ హిజ్కియా. అష్షూరు రాజైన సన్హెరీబు హిజ్కియా రాజుకు విరోధంగా వచ్చారు. అండ్ సడన్లీ ఇన్ వన్ నైట్ వాట్ హాస్ హ్యాపెన్డ్. ఒక్క రోజులో ఒక రాత్రికి ఏం జరిగింది? వితౌట్ ఎనీ సోల్జర్ ఫేసింగ్ ద వార్, ఏ సైనికుడు కూడా యుద్ధం చేయకుండానే, in one night the angel killed 185,000 the enemy soldiers. ఒక రాత్రిలోనే ఒక దేవదూత శత్రు సైన్యంలో 185,000 మందిని సైనికులను చంపేసి. అండ్ దీస్ ఆర్ గుడ్ టైడింగ్స్ టు జూస్. ఇవి యూదులకి శుభవార్త లాంటిది. ద అష్షూరియన్స్ వర్ ఇంప్లేకబుల్ ఎనిమీస్ టు ద జూస్. నోబడీ కెన్ కాంకర్ దెమ్. అష్షూరియులు యూదుల మాటకు చూడండి, ఎవరు కూడా వారిని జయించలేనంత బలమైన వారు. అండ్ ద జూస్ ఫియర్డ్ దేర్ మైట్ అండ్ పవర్. యూదులు వారి యొక్క శక్తి, వారి బలాన్ని చూసి, అధికారాన్ని చూసి భయపడ్డారు. దేర్ఫోర్ ఇట్ మస్ట్ బి గుడ్ న్యూస్ టు దెమ్ టు హియర్ ద ఆఫ్ ద defeat and ruin of the enemy. కాబట్టి శత్రువు ఓడిపోవడం, ఓటమి పాలవడం అనేది యూదా వారికి అది శుభవార్త. Now the Jewish nation hoped for peaceable and prosperous times. ఇప్పుడు యూదా జనాంగము ఎంతో అభివృద్ధి చెందేటువంటి, నెమ్మదిగా ఉండే, సమాధానకరమైనటువంటి ఆ భవిష్యత్తు గురించి వాళ్ళు ఆశ కలిగి ఉన్నారు. They are expecting it. వారు అది కావాలని కోరుకుంటున్నారు ఆ విధంగా. And the third time this verse is written. మూడోసారి ఈ వచనం రాయబడిన సందర్భం. About the feet of those people who are bringing a glad tidings. సువార్త ప్రకటించున్న వారి పాదముల గురించి. Three times in the Bible it is written. బైబిల్ గ్రంథంలో మూడు సార్లు రాయబడింది. In the book of Isaiah. మొదటిగా యెషయా గ్రంథంలో చూసినాం. In the book of Nahum. నహూము గ్రంథంలో చూసినాం. And thirdly it is written in
the book of Romans. మూడోసారి రోమీలకు రాసిన పత్రికలో రాయబడింది. Even in the epistle to Romans, Paul is quoting the same verse in 10:15. రోమీలకు రాసిన పత్రిక కూడా 10వ అధ్యాయం 15వ వచనంలో పౌలు మరలా దాన్ని ప్రస్తావించాడు. So in all the three occasions. ఈ మూడు సందర్భాల్లో కూడా that is the quoting of this verse by Nahum, Isaiah and Paul. ఈ మాటే నహూము యెషయా అలాగే పౌలు కూడా వాళ్ళు ప్రకటించారు ప్రస్తావించారు. We can see that they are all good tidings. అవన్నీ కూడా శుభవార్తగా మనం చూడొచ్చు. In the case of Nahum's prophecy, నహూము యొక్క ప్రవచనంలో అయితే it is the victory for Jews over Assyrians. ఇది యూదులకి అశ్శూరులపైన యుద్ధం. విజయం. And in the case of Isaiah's prophecy, యెషయా ప్రవచనంలో it is the release of the Jews from the Babylonian captivity. యూదులు బబులోను చెర నుండి విడుదల పొందేటువంటి సందర్భం. In the case of Apostle Paul, అపోస్తలైన పౌలు మాటకు వస్తే for a New Testament believer, కొత్త నిబంధన విశ్వాసికి it is applied to the gospel times and gospel preachers. They are bringing the good news. అది సువార్త కాలం. సువార్తికులైనటువంటి వారికి అన్వయింపజేయబడుతుంది. వాళ్ళు ఈ సువార్తని ప్రకటించారు. We preach the gospel to the lost world. మనము నశించిపోయిన లోకానికి ఈ సువార్తని ప్రకటిస్తాం. గాస్పెల్ మీన్స్ ఇట్ ఇస్ ద గుడ్ న్యూస్ ఆర్ గుడ్ టైడింగ్స్. సువార్త అనేది శుభ వార్త, మంచి మాటలు. అండ్ ఇట్ ఇస్ రిలేటెడ్ టు ద గుడ్ టైడింగ్స్ ఆఫ్ క్రైస్ట్ విక్టరీ ఓవర్ సాతాన్. ఇది సాతాను పైన క్రీస్తు సాధించిన విజయం గురించిన శుభవార్త. దట్ ఇస్ ఎ గుడ్ న్యూస్. అది శుభవార్త. క్రైస్ట్ విక్టరీ ఓవర్ సాతాన్, సిన్, డెత్, గ్రేవ్ and even the hell. క్రీస్తు సాతాను పైన, పాపము, మరణము, సమాధి, నరకం పైన విజయం సాధించారు. What a good and great news. ఎంత మంచి వార్త, ఎంత గొప్ప శుభవార్త. The wicked one will have no more power. ఇక వ్యర్థుడు నాశనం చేయబడి నీ మీద ఏమాత్రం కూడా వాడు బలం పొందలేడు. Right from Adam. ఆదాము మొదలుకొని. Due to the disobedience of Adam, we all know sin entered the world. ఆదాము యొక్క అవిధేయతను బట్టి లోకములో పాపము ప్రవేశించినట్టు మనకు. The wages of sin is death. పాపం వలన వచ్చు జీతం మరణం. Everyone who is born in this world, they have to die due to this sin. ఈ లోకములో పుట్టిన ప్రతి వ్యక్తి కూడా ఈ పాపమును బట్టి మరణించవలసింది. The whole humanity fears death. మానవాళి అంతయు కూడా పాపము, మరణం అంటే భయపడుతుంది. But Jesus, through his death, defeated the death. అయితే యేసు ప్రభువారు ఆయన మరణమును బట్టి మరణమునే ఓడించారు. In Isaiah 25:8 it is written. యెషయా గ్రంథం 25వ అధ్యాయం 8వ వచనంలో రాయబడింది. He will swallow up death in victory. ఆయన విజయమునందు మరణమును మృంగివేశారు. Nearly 2000 years ago. 2000 సంవత్సరాల క్రితం. Through the death, burial and resurrection of Lord Jesus Christ. Yes. He had broken the sting of death. యేసుక్రీస్తు ప్రభు యొక్క మరణ భూస్థాపన పునరుత్థానం ద్వారా మరణపు ముళ్ళును విరిచివేశారు. And death and sin lost their power. మరణము, పాపము ఇక వాటి బలమును పోగొట్టుకున్నాయి. Through his precious blood which he shed on the cross of Calvary. ఆయన కలవరి శిలువ మీద కార్చిన అమూల్యమైన రక్తం ద్వారా. The salvation is offered freely to the whole mankind. మానవాళి అందరికి కూడా రక్షణ ఉచితముగా అనుగ్రహించబడుతుంది. When we are saved by his blood. ఆయన రక్తం చేత మనం రక్షించబడినప్పుడు. The peace will be re-established between the holy God and the fallen man. అప్పుడు సమాధానం అనేది పరిశుద్ధమైన దేవుడికి, పడిపోయిన పతనమైన మానవునికి మధ్య సమాధానం స్థాపించబడుతుంది. Therefore we can be joyful. కాబట్టి మనం సంతోషంగా ఉండగలం. So whatever is lost due to the disobedience of Adam, ఆదాము అవిధేయతను బట్టి మనం ఏదైతే నష్టపోయామో, కోల్పోయామో, ఇట్ ఇస్ రిస్టోర్డ్ బ్యాక్ అగైన్ టు హ్యూమానిటీ బై ద ఒబీడియన్స్ ఆఫ్ జీసస్ క్రైస్ట్. మరలా యేసుక్రీస్తు ప్రభువారి యొక్క విధేయత వలన మానవాళ్ళు అది మరలా వారు సంపాదించుకుంటారు. వాట్ ఎ జాయ్ఫుల్ న్యూస్ ఇట్ ఇస్. ఇది ఎంత సంతోషకరమైన వార్త. దట్స్ వై ద ఫీస్ట్స్ కెన్ బి స్టార్టెడ్. అందుకనే పండుగలు ఆరంభించుకోవచ్చు. Now the enemy is made powerless. ఇప్పుడు శత్రు శక్తిహీనుడయ్యారు. The wicked shall no more pass through thee. ఇక వ్యర్థుడు నీ మధ్య సంచరించాడు. And now the Jews are asked to perform their vows which they had made in their distress. ఇప్పుడు యూదులు వారు బాధల్లో ఉండగా దేవునికి ఏమైతే మొక్కుబడి చేసుకున్నారో ఆ మొక్కుబడి చెల్లించాలి అని ప్రకటన చేయబడ్డారు. And when the enemy was troubling them, they must have made so many vows. శత్రు వారిని ఇబ్బంది పెడుతున్నప్పుడు వాళ్ళు దేవునితో ఎన్నో మొక్కుబడి చేసుకున్నారు. So it pleased God to deliver them out of their hands. కాబట్టి ఇప్పుడు దేవుడు ఆ శత్రువుల చేతిలో నుండి వీరిని విడిపించడానికి ఆయన ఎంతో ప్రసన్నుడయ్యాడు. Now they are delivered. ఇప్పుడు వాళ్ళు విడుదల పొంది ఉన్నారు. Now they are expected to pay their vows. ఇక వారు ఆ మొక్కుబడులను చెల్లించవలసింది. In our case, మన విషయంలో వాట్ ఈస్ అవర్ వౌ, మన మొక్కుబడి ఏంటి? ఇస్ అవర్ హార్ట్ ఫెల్ట్ వర్షిప్, మన హృదయపూర్వకమైనటువంటి ఆరాధన. అండ్ వి హావ్ టు ఆఫర్ అవర్ థాంక్స్ గివింగ్ టు గాడ్ ఫర్ సచ్ ఎ మెర్సీ. అలాంటి ఒక కటాక్షము, కనికరం కొరకై మన హృదయపూర్వకమైన స్తుతులు ఆయనకు అర్పించాలి. సామ్ 50:14 సే 50వ కీర్తన 14వ వచనంలో ఈ విధంగా రాయబడింది. ఆఫర్ అంటు గాడ్ థాంక్స్ గివింగ్ అండ్ పే దై వౌస్ అంటు ద మోస్ట్ హై. 50:14 దేవునికి స్తుతి ఆగము చేయము, మహోన్నతునికి నీ మొక్కుబడులు చెల్లించుము. No more room for the wicked one in our lives. ఇక దుష్టుడికి, వ్యర్థుడికి మన జీవితంలో స్థానం లేదు. Every day of our lives must be marked with worship,
praise and thanksgiving. మన జీవితంలో ప్రతి దినం కూడా ఆరాధన స్తుతి కృతజ్ఞతలతో కూడా ఉండాలి. So for a New Testament believer, that is to you and to me, it is an eternal redemption. కాబట్టి కృత నిబంధన విశ్వాసులారా నీకు నాకు కూడా ఇది నిత్యమైన విమోచన. In the Old Testament, పాత నిబంధనలో అయితే the Jewish people or the Israelites, యూదులైనా ఇశ్రాయేలీయులైనా, they were delivered and sometimes they were going again into captivity. వారు విడుదల పొందేవారు మరలా చెరలోనికి వెళ్తుండేవారు. The enemy was coming against them. ఏదో ఒక శత్రు వారి మీదకి వస్తూనే ఉండేవాడు. Your case and my case. నీ విషయంలో నా విషయంలో. We are blessed people. మనం ఎంతో ధన్యులం. It is the eternal redemption. No more going back into the slavery of sin or Satan. ఇది నిత్యమైన విమోచన. మరలా మనము పాపము దాసత్వంలోనికి పోయే ప్రసక్తి లేదు. The power of sin and Satan are broken down in our lives. మన జీవితంలో పాపము మరణము సాతాను యొక్క బలము విరిచివేయబడింది. Oh therefore dear ones, కాబట్టి ప్రియులారా, let us worship and thank the Lord for what he has done for us. ఆయన మన కొరకు చేసిన దానిని బట్టి కృతజ్ఞతలు చెల్లిద్దాం, ఆరాధిస్తాం. Not only for us, he has done in us also. మన కొరకే కాదు, మనలో కూడా జరిగించాడు. May God make us continuous worshipers. ఎడతగా మనం ఆరాధించువారుగా దేవుడు మన చేయనుగా. లైక్ డేవిడ్, దావీదు వలె. డేవిడ్ సేస్ ఇన్ సామ్ 104 వెర్స్ 33, 104వ కీర్తన 33వ వచనంలో దావీదు చెప్తున్నాడు, ఐ విల్ సింగ్ అంటు ద లార్డ్ యాస్ లాంగ్ యాస్ ఐ లివ్, ఐ విల్ సింగ్ ప్రైజ్ టు మై గాడ్ వైల్ ఐ హావ్ మై బీయింగ్. నా జీవిత కాలం అంతయు నేను యెహోవాకు కీర్తనలు పాడేదను, నేను ఉన్నంత కాలం నా దేవుని కీర్తించేదను. దిస్ ఇస్ వన్ ఆఫ్ ద ఫేవరెట్ వర్సెస్ ఆఫ్ బ్రదర్ భక్ సింగ్. ఇది భక్ సింగ్ గారికి చాలా ఇష్టమైన వచనాల్లో ఇది ఒకటి. అండ్ వెన్ హి వాస్ సిక్ అట్ వన్ పాయింట్ ఆఫ్ టైమ్ అవుట్ సైడ్ ద కంట్రీ, ఆయన అనారోగ్యంగా ఉన్నప్పుడు ఒకసారి మరి బయట వేరే దేశంలో ఉన్నప్పుడు, అండ్ సడన్లీ వెన్ హి కేమ్ టు ఎ లిటిల్ బిట్ గుడ్ సెన్సెస్, అకస్మాత్తుగా ఆయన కొంత మెరుగైంది అనిపించినప్పుడు, అండ్ పీపుల్ గ్యాదర్డ్ అరౌండ్ హిమ్, ప్రజలు ఆయన చుట్టూ చేరినారు. ఆ మెని పీపుల్ ఇన్ హెబ్రోన్ అండ్ అదర్ ప్లేసెస్ దే ఆర్ ప్రేయింగ్ ఫర్ యు బ్రదర్, వాట్ డు యు వాంట్ టు సే టు దెం. హెబ్రోన్ లో చాలా మంది ఇతరులు ప్రార్థన చేస్తున్నారు కదా, మరి మీరు ఏం చెప్తారు వాళ్ళకి, ఏం చెప్పమంటారు? అట్ ద టైమ్ ఐ వాస్ ఆల్సో ఇన్ హెబ్రోన్. అప్పుడు సోదరుడు కూడా హెబ్రోన్ లోనే ఉన్నారు. అండ్ హి హస్ కోటెడ్ దిస్ వెర్స్ ఇన్ ద హాస్పిటల్. ఈ వచనం హాస్పిటల్ లో నుండి ఆయన చెప్పాడు. సామ్ 104 వెర్స్ 33, 104వ కీర్తన 33వ వచనం. ఓ బ్రదర్స్ అండ్ సిస్టర్స్, సోదరి సోదరులారా, ఎనిమీ ఇస్ డిఫీటెడ్, శత్రు ఓడించబడ్డాడు. వి కెన్ బి జాయ్ఫుల్, వి కెన్ సెలబ్రేట్ అవర్ ఫీస్ట్. మనం సంతోషంగా ఉండి పండుగలు ఆచరించుకోవచ్చు. We can pay our vows, that is the vows of worship, praise and thanks. మనం మొక్కుబడులు చెల్లించవచ్చు, మనం కృతజ్ఞత స్తుతి ఆరాధన మనం అర్పించవచ్చు. Assyrians, Babylonians, even Satan, they are not having any power over us. అశూరీయులు గాని బబులోను వారు గాని సాతానైనా మన మీద వారికి ఏ బలము శక్తి ఉండదు. May God make us continual worshipers. ఎడతెగక ఆరాధించువారుగా దేవుడు మనల్ని సిద్ధపరచునుగా. God bless you. దేవుడు నిన్ను దీవించును గాక. Shall we pray? ప్రార్థన చేసుకుందాం. Loving heavenly father, ప్రేమగల మా పరలోకపు తండ్రి, Lord, we thank thee for the prophecy of Nahum and Isaiah. దేవా, ప్రవక్తలైనటువంటి నహూము యెషయా వారి ప్రవచనాలు బట్టి వందనాలు. And also Paul repeating the same verse in his epistle to Rome. ఇదే వచనాన్ని ప్రభువా పౌలు కూడా ఆయన మరి రోమీలకు రాసిన పత్రికలో ప్రస్తావించాడు. ఓ లార్డ్, వాట్ ఏ గుడ్ న్యూస్ ఇట్ ఇస్. దేవా, ఎంతటి శుభవార్త ఇది. ఓ లార్డ్, ద గుడ్ న్యూస్ డ్యూరింగ్ ద డేస్ ఆఫ్ నహూమ్ ఇస్ the Assyrians are defeated. నహూము కాలంలో ఉన్న శుభవార్త అశ్శూరీయులు ఓడించబడ్డారని. During the days of Isaiah it was, oh Lord, a prophecy regarding the Babylonian defeat. యెషయా కాలంలో ప్రభు బబులోనీయులు ఓడించబడిన దాని గురించిన శుభవార్త. And it is a prophecy. ప్రభు, అది ఒక ప్రవచనాత్మకమైనది. And during the days of Apostle Paul, oh what a good news it is, we people who are saved by the grace of God, oh Lord, the enemy is defeated, Satan is defeated. అపోస్టలైన పౌలు కాలంలో ఇది ఎంతటి శుభవార్త, శత్రువైన సాతాను ప్రభువా మా జీవితాల్లో ఓడించబడ్డాడు. What a joy it is, oh Lord. ప్రభువా, ఇది ఎంతటి సంతోషం. Help us to be worshipful all the days of our life. మా జీవిత కాలం అంతా కూడా నిన్ను ఆరాధించే వారముగా ఉందుము గాక. Our redemption is not an ordinary redemption, it is an eternal redemption. దేవా, మా విమోచన సాధారణమైన కాదు, అది నిత్యమైన విమోచన. Help us to understand these truths. ప్రభువా, ఈ సత్యాలు అర్థం చేసుకోవడానికి సహాయం చేయండి. All the days of our life, even in eternity, we may continue new to worship. మా జీవిత కాలమంతయు నిత్యత్వములోను ఎడతెగక నిన్ను ఆరాధించుదుము గాక. Jesus precious name we pray. యేసు ప్రభువారి అమూల్యమైన నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్. ఆమేన్. God bless you all. Please subscribe for more spiritual messages on YouTube channel John Victor Hebron.